মুজাহিদে মিল্লাত মোনাজারায়ে আহলে সুন্নত আল্লামা মাহবুবুল হক নূরে বাংলা সাহেব মাদ্দাজিল্লুহুল আলী। মারহাবা হঅ। বড় গরি। ন তো বড় গরি। এডে আঁরার তাফস নাই। ইন শুরু গইত্তে হই দিলাম। হুজুর হজন? শুরু গইত্তে গর্গি। উগ্গা জাহাঙ্গীর হুজুর, উগ্গা নূরে বাংলা হুজুর, আর উগ্গা আঁরার আবুল কালাম বয়ানি হুজুর। এডে আঁরাত্তে সান নাই। মিডল আলসি ন। দরিমান না সুইফানি, মিডল আলসি ওয়াজ কালামে উন আঁরাত্তে নাই। যে টাইমত যিয়ান দরকার, এই টাইমত আঁরা ইয়ান দদে, নুন মরিচ দদে দিয়েরে যাই গই দি। হনে মারিবো, হনে হাডিবো, এগুন চাইবার হনো টাইম নাই। বাতেলর সাথে কুনু আপোষ নাই, আঁরার নাই। আঁরারে যে যিয়ান কইবো কউক, কত মানুষ কত বেডি মারিবো, আরে জিন্দা তাইলে নিন্দা তাইবো, জিন্দা তাইলে নিন্দা তাইবো, আরে মরি গেলে দুশমনও প্রশংসা গরে। এগুন লই আঁরার হনো ফরোয়া নাই। আঁরা মিডিয়া সুন্নি অনো, আঁরা যিয়ান হোয়া ফরে, মিডিয়া সুন্নি মানি বা মোনাফেক, এসো। লাইয়নো ফেরগুয়া ন অইতে বউত বড় জারগুয়া। ন বুঝো, মিডিয়া সুন্নি তো অইতে বড় মোনাফেক। ইবা বেশি খতরা। এসো মা খাওয়ান নি? বউত জনে, বউত বাতেল অলে হদ্দে, হুজুর ইবা গাইল ন দে। হুজুর ইবা বড় হতা আঁরারে ন হয়, ইবারে দঅ দঅ। বুঝছো? হুজুর ইবা বড় হতা আঁরারে ন হয়, ইবারে দঅ দঅ। তার মানি, ইবা মোনাফেকর লই যেত্তে লাইন লই ফেলাইয়ে, মোনাফেকে যেত্তে ইবার প্রশংসা গরের, বুঝিবা তে ইবাত্তে মোনাফেকর খাইসিয়ত আই গিয়ে গই। ইবা হক হতা হইতো ন। হক হতা ইবা হইতো ন। হক হতা ইবা হইবো, জান ফরান দিয়েরে। যেই যেই ক্রিটিক্যাল জাগাত এই নূরে বাংলা হুজুর যার, আঁরা যেই যেই জাগা অলত গেই, আরে বাপ রে বাপ। উনত্তুন ফেরা ফাই দিলে জাগা ন। তো কিন্তু জাগা ইয়ানত যাইয়েরে মিডল আলসি ওয়াজ নাই। ওয়াজ আঁরার গুন দদে গরিয়েরে আই গিয়ে গই দি। এক্কান বড় গরি হঅ না। ঠিক নে? থিয়াল্লাই সুন্নিয়তর হক হতা হইন্না আলেম ইবারে মহব্বত গরিবে, ইবাল্লাই দোয়া গরিবে, আল্লায় জান মাল জান হেফাজত গরে। ইবাল্লাই দোয়া গরিবে, ইবারে মহব্বত গরিবেন। বউত জনত্তু খারাপ লাইবো, তিতামিক্কা লাইবো, মস্কারি লাইবো। হদ্দে নূরে বাংলা হুজুর গাইল দে। নূরে বাংলা গাইল দে দে ন। হেফাজতুল ইসলামের আমির মুহিবুল্লাহ বাবুনগরী, ওই কুষ্টিয়ার ছুরি মাছ। বুঝছো? কুষ্টিয়ার ছুরি মাছ হারামজাদা ইবারে ডাইক্কেরে ডাইরেক্ট খানকির ফোয়া। তোঁয়ারা মনে গর দে খালি নূরে বাংলা হুজুরে খালি গাইল দে বিলে কইবে, গাইল আঁরা দিতে ন, লোট লইন ন ফাইল্লে, নূর রসুলে পাকর লই বিয়াদবি গইল্লে, সাহাবায়ে কেরামর লই বিয়াদবি গইল্লে, অলি আল্লাহর লই বিয়াদবি গইল্লে, শুধু সুন্নি অলে বড় হতা হদে ন, তারার গুনে পর্যন্ত তারারে খানকির ফোয়া ডাইকতে বাধ্য অইয়ে, ঠিক না? কি ভুল কইলাম ফাল্লা? এই গাইল আঁরা দি দে না, মহিবুল্লাহ বাবুনগরী ন দে? ওই ছুরি মাছরে, কুষ্টিয়া বাস সিটির মাল। বাস সিটির মাল, আমার মায়ান মাল অইয়ে দে ভাই, টুলত বক্তৃতা দের দে। নাচি নাচি। হদ্দে 18 কোটি মানুষ ভোট দিলে নামাজের সোয়াব অই যাইবো গই। অ ভাই বেনামাজি অলে এন খুশি অইয়ে দে। হদ্দে বাজি উগ্গা মারি তেলে জীবনর কাম শেষ। হত্তর হারামজাদা ইতে চিন্তা গইত্তে। হত্তর হারামজাদা। ইবা আঁরার তাহেরিরে লইয়েরে মস্কারি গরি, মুফতি গিয়াসউদ্দিন তাহেরিরে। মস্কারি গরে দে হদ্দে তাহেরি, তাহেরি যদি একটা দাখিলের সার্টিফিকেট দেখাইতে পারে, আমি জীবনে ওয়াজ করব না। তাহেরি যদি একটা দাখিলের সার্টিফিকেট দেখাইতে পারে, আমি জীবনে ওয়াজ করব না। তাহেরি ভাই, ইবা তাহেরি, ইবা দাখিল, আলিম, ফাজিল, কামিল, সবগুলো যখন ফার্স্ট ক্লাস দেখাইলো, দে মোনাফেকের ওয়াজ চলের। উনি এত্তর মোনাফেক। এসব ন মাতর কা? উনি এত্তর মোনাফেক। ভুল কইলাম না? ভুল কইনি? উন হতার কাজে মিল আছে না? হতার কাজে উনর হনো মিল আছে না? হনো মিল নাই। হনো মিল নাই। তিয়াল্লাই সুন্নি অলরে মহব্বত গরো। আশেকে রসুল আলেম অলরে মহব্বত গরো। এডে হক হতা কইন্যা মলই বেগ্গুন ন। হক হতা আল্লায় এত্তুন বাছি লই ফেলিবো কদুয়ারে। আল্লায় আঁরারে বুঝিবার তৌফিক দক। তই দোয়া গরিবেন দে আল্লায় যেন জানমাল হেফাজত গরে। সুন্নি আলেম অল, দাড়ি টুপি ফাগড়ি বেগ্গুন তাইবো, ভিতরে ইমান খাই ফেলাইবো দে বাতেল অলে। ইয়াল্লাই ইমানরে তাজা গরিবাল্লাই, মদিনার ফোকাস গলাইবাল্লাই এরকম নূরে বাংলার দরকার আছে। এরকম বয়ানি হুজুরর দরকার। উন ন মাতে কা? দাড়ি টুপির নাম ইমান ন, উন আমল। দাড়ি টুপির নাম ইমান ন, এগুন আমল। ইমান কি? ইমান তো হুব্বে রসুল। আঁর নবীর মহব্বত, জানত্তুন যে দয়াল নবীরে মহব্বত গইর্গে, আলে রসুলরে মহব্বত গইর্গে, অলিয়ে কেরামরে মহব্বত গইর্গে, ইবা এক লম্বর ইমানদার। এইল্লা দাড়ি টুপি, ফাগড়ি, ও ভারতর শিখ অলত্তু আছে। হন নি? ভারতত গেলে শিখ অলর এক এক ফাগড়ি, দাড়ি দেইলে লু ফাতার গই যাইবো গই। দাড়ি টুপির নাম ইমান ন, জানত্তুন দয়াল নবীরে ভালোবাসার নাম। বড় গরি কও না, ইমান। তো আঁর ভাইরে আঁই ধন্যবাদ জানাই, আলহামদুলিল্লাহ। সুন্নিয়তর পথে আঁরা হারদম হারক্ত প্রতিবাদ এগুন গরি যাইর। হারদম ঘরত থাকক, বারত থাকক, হনো এক্কান দেশর অরাজকতা আইলে সঙ্গে সঙ্গে ইয়ানর প্রতিবাদ গরি। ঠিক নে? ওবা কও না? তো ভাই অল, মুরব্বি অল, সুন্নিয়তর পথে মতে তাইবে। যার দ্বারা মাজার রক্ষা অইবো, হানকা রক্ষা অইবো, দেশর মানুষ রক্ষা ফাইবো, মসজিদ রক্ষা ফাইবো, মসজিদত ফইয্যন্ত আগুন লাগাই দেদ্দে। এত বড় নাকৃষ্ট মানুষ অল, এগুনত্তুন যেন দেশ হেফাজত গরে, আল্লায় সেই তৌফিক দান গরক। আর এক্কানা বড় গরি কও। আর বিশেষ গরি গৌসে পাক রদিয়াল্লাহুর বাবুর্চি ঘরত যাইয়েরে বউরে হদ্দে, শোন, ন বুঝিল টিয়াও। আঁই গৌসে পাকর দরবারত যাইর গই, আঁরে আশা ন গরিস, আঁরে ঝাঁডা দিবার গেলে আঁই এডে থাইক্কুম। যাইয়েরে গৌসে পাক রদিয়াল্লাহুর দরবারত গেইয়ে, আসসালামু আলাইকুম ইয়া গৌসে পাক, কদমত ফরি গিয়ে। হদ্দে সালাম দঅদ্দে, হদ্দে ঝাঁডা দিবার গেলেও আঁই অনরে ছাড়াছাড়ি নাই। হদ্দে টিঁয়ার বস্তা হডে? স্বর্ণর থইলা ইবা হডে? হদ্দে হুজুর, খবর লই ফেলাইয়ন না। হদ্দে তুই এডে এনে দুঁরদ্দে না। বড় গরি হ। ইবার নাম হুজুরে গৌসে পাক। আল্লায় আঁরারে কবুল গরক। আজি এই মাহফিলরে কবুল গরক, কমিটির ভাই অলরে কবুল গরক, যারা এন্ডে খানা ফিনা খাবাইয়ে আল্লায় তারারেও কবুল গরক। আমিন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। এই ড্রেসিং গরক, শেয়ার গরক। যা দঅ, হুজুররে দি ফেলো। ইক্কা জো আই যাইবাল্লাই। কারণ অনরা ডরে ঘরত্তুন বার অইন ন ফারা দিলে বউত মরদ ফোয়া আছে। জব্দ গরি লেইক্কে দে জামাইরে। জামাইরে জব্দ গরি লেইক্কে দিলে বউত বউ অলও আছে। আস্তে গরি তারারে এক্কানা মাহফিলত আই যাইতো কও। এডেত্তুন কিছু উনি গেলে হেদায়েত অইলে অনরা সংসারত শান্তি ফাইবে। ইয়াল্লাই তারারে এক্কানা ছুটি দি ফেলো, ফান টানো হউক, বান্ধি দি ফেলো। জুম লইয়েরে এডে আইলে চাবাইবো দে, আর কি দিবো? আগে আই যক গই না। বেগ্গুন আইয়েরে বইযন, দেখতে যেন ভালো লাগে, সুন্দর লাগে। শুকরিয়া, আলহামদুলিল্লাহ, আজিয়ার মাহফিল ধন্য কবুল। মাস বউত দামি মাস, সম্মানী মাস, ইজ্জতওয়ালা মাস, ইবা রজব মাস। ঠিক নে? মেরাজর চান। এবং আল্লাহর একজন মকবুল অলি, যারে গোটা দুনিয়া কুল কায়নাতে কবুল গরি গিয়ে, ইবার নাম খাজা গরিবে নেওয়াজ রহমতুল্লাহ আলাইহির এই মাসত ফাতিহা শরীফ 1 তারিখ অইতে 6 তারিখ ফইয্যন্ত যার ওরস চলে। যার জবানের তাসিরে 90 লক্ষ মানুষ মুসলমান অইয়ে। জাহান্নামিত্তুন জান্নাতত গলাই দে। ইবার নাম খাজা গরিবে নেওয়াজ রহমতুল্লাহ আলাইহি। তই আঁরা বড় হোয়াইল্লে। কফালর চোগে আল্লারে face to face চাই আইস্যে দে। এই মেরাজর চান 26 তারিখে দিন, 27 তারিখে রাতের মইধ্যে আল্লারে কফালর চোগে চাই আইস্যে দে। ইবা নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এক সাহাবী আঁর নবীরে প্রশ্ন গরিগ্যে, "হাল রাআইতা রাব্বাক?" ইয়া রাসূলুল্লাহ, অনে কি আল্লারে চোগে দেইক্কন না? হাল রাআইতা রাব্বাক, অনে কি আল্লারে চোগে দেইক্কন না? ইয়া রাসূলুল্লাহ, দেইক্কন না অনে? তে আঁর নবী হদ্দে, "রাআইতু রাব্বি আজ্জা ওয়া জাল্লা ফি আহসানি সুরত।" সুবহানাল্লাহ। আঁই আল্লার কুদরত নুরানি সুরত ইয়ান আঁই কফালর চোগে নিজে দেইক্যি। বড় গরি হঅ না। আঁরা বড় হোয়াইল্লে। কফালর চোগে চাই আইস্যে দে ইমামুল আম্বিয়া ইবা আঁরার নসিবে ধইরগে দে। যুগে যুগর লক্ষ লক্ষ নবী অল আল্লারে চাইতো চাইতে চাইত ফাইরগে না? কফালর চোগে চাই ন ফারে। আল্লায় যাইয়েরে মেরাজর রাতিয়া চাই আইস্যে। এডে বউত জনে বেজাল গলাই দিয়ে, দাড়ি টুপি ফাগড়ি আলা, বড় বড় ফেট্টো মলই অলে। হদে আল্লারে নুরুন নবী চোগে ন দেখে মেরাজত। তো ন দিলে নামাজ এগুন আইস্যে হত্তুন? অইছে হন নি? আল্লারে যুদি নুরুন নবী চোগে ন দেখে, তো নামাজ হত্তুন আইস্যে? নামাজ তো মেরাজর রাতি আইন্যে দে না। উন্না মাতর কা? তই মানি রসুলে পাকর ইজ্জত বাড়ি যাইবো বুলি কেনে লসি লাগাইয়েরে টানি হমাই ফেলাইবো। শুধু বাতেল হদু আছে রে, শুধু এই তালত। ইতারার মতন ফেট্টো আইলে মত্তর ফালর চড়ে থিয়াই যায়গই ইজ্জত গরিবার লাই। এক্কানা নুরুন নবীরে খাড়া অইয়েরে আঁরা সুন্নি অলে সালাম দিলে, এত্তে বেদাত। এগুন অইলদে আঁরার বড় বদনসিব। বড় দুঃখের বিষয়। উগ্গা মাজারত ওরসত তুঁই মইষ লই যও চাই, মানে, বেদাত, বেদাত, বেদাত। মাজারত মইষ নন বেদাত, গরু নন বেদাত, ছঅল নন বেদাত। মুর্শিদপুর দরবারত্তুন যে মইষ চুরি গরি লই আলি, ছঅল চুরি গরি লই আলি, ডেকচিগো চুরি গরি লই আলি, ইবা দাত হডে ফালি? নন বেদাত হলি, ইবা চুরি গরন দাত হডে ফাইয়স? এগুন এত্ত সেজ্জার গুয়া ভাই। আল্লার জগতত আল্লায় এগুনরে কি দি বানাইয়ে তুঁই চিন্তা গরো। আহা। আর উগ্গোয় ফত্তিদিন ফেসবুকত স্ট্যাটাস দেস দে, চাইর কল্লিওয়ালা জুব্বা টুব্বা ফিন্দিয়েরে ফেসবুকত দের দে। অনেক মাজার ভাঙা হয়েছে, এবার আমরা মাইজভান্ডার ভেঙে ফেলবো। নাউজুবিল্লাহ কও। ফেসবুকত স্ট্যাটাস দেস দে, মাইজভান্ডার কি গরিবো? আমরা মাইজভান্ডার ভেঙে এখানে একটা বড় মাদ্রাসা দেব, ফোয়া হাম চালাইবার লাই। হাম মতো, ডেলি ধরা খাদ্দে আঁর ফুতাইনি। বালা বালা জল্লাইত্তে মাইয়াফোয়া ফাইলে গোড়া দি কাডি লই ফেলাইবো দে, ছুরি দিয়েরে। নে তোর আল্লায় জাত ইবারে বানাইয়ে দে হইল্লা গরি হইতে ইতাম। এত জালিম। তইলে আল্লায় যে আঁরারে সুন্নি ফরিবারত জন্মগ্রহণ গরাইয়ে, আঁরা যে শেষ নবীর উম্মত অইত্তারগি, আঁরা যে আওলাদে রসুলরে ভালোবাসিত্তারগি, আঁরা যে হুজুরে গৌসে পাকরে আঁরার নসিবে ধইরগে, আঁরারে খাজা গরিবে নওয়াজ আঁরারে যে নসিবে ধইরগে, আঁরারে শাহেনশাহে সিরকোট যে আঁরার নসিবে ধইরগে, গৌসুল আজম মাইজভান্ডারি যে আঁরার নসিবে ধইরগে, অলি আল্লার পক্ষের দল যে আঁরা অইত্তারগি, আঁরার মতো বড় কোয়াইল্লা এই পৃথিবীত আর কেউ নাই। বড় গরি সুবহানাল্লাহ ন কইলা যে। আঁরা বড় বড় কোয়াইল্লা। সুন্নি ফরিবারত আঁরার জন্ম। অবা কও না। আঁরা বড় কোয়াইল্লা ন? আঁরা নবীরে সালাম দিয়েরে শান্তি লার। রসুলে পাকর উদ্দি দরুদ সালাম ফইল্লে আঁরাত্তে অন্তরত কি লাগে? মাজারত যন ইয়ান খুদনসিব আর বদনসিবর বিষয়। ইয়ান তোত্তে বদনসিব দে, তোত্তে মাজার ইয়ান ফোয়াদ ন লাদ্দে। মাজার ইয়ান যন, মাজারত যন ইয়ান খুদনসিব আর বদনসিবর বিষয়। ইয়ান আঁরাত্তে খুদনসিব দে, আঁরাত্তে মাজারত যাইতে মনে কর। কিয়া? ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহি, যিবাত্তে কলবত 5 লক্ষ হাদিস বলে মুখস্থ আছিল। যিবা 84,000-অর উদ্দি মসলা লেইক্কে, ইবা হদ্দে তকদির যুদি ফরিবর্তন গইত্তো মনে হয়, তোঁয়ারা এক্কান আল্লার অলির উডান ঘাঁডার মইধ্যে আঁডি আইস্যো। তকদির ফরিবর্তন গইত্তো মনে কইলে আল্লার অলিদের উঠান ঘাঁডার মইধ্যে একটু হাঁটি আসিও। ইন একমাত্র সুন্নি অলত্তে আছে দে। এক্কান বড় গরি কও না। ঠিক নে? ইন আঁরার লাই বড় নিয়ামতর বিষয়। আঁই আইবার সমত ফেসবুকত দেখিদ্দে। হত্তর মলই আত তুলিয়েরে কদ্দে, আল্লাহর সাথে কথাবার্তা হয়ে গেছে, হিন্দুদেরকে স্বর্গ দিবেন, আমাদেরকে জান্নাত দিবেন, আপনারা তাড়াতাড়ি ভোটটা দিয়ে দিয়েন। দেইক্কন নি? উনরে যেন জিবরাইলে তারে বিয়াস্তর কন্ট্রাক্টর দিয়ে ফানাইয়ে। এক নসিবত ফরি গিয়ে এগুন। আঁই আইবার সমত উনিদ্দে মলই উগ্গা হদে, হিন্দুদেরকে স্বর্গ দিবেন, আমাদেরকে জান্নাত দিবেন, আমাদের সাথে কথাবার্তা হয়ে গেছে, শুধু ভোটটা দিলে হবে। আঁই সেভ গরি রাক্কি মোবাইলত। ও ফুতর ফুত, তুই বিয়াস্ত ফাইতে হত কিয়ামত চলিবো, কবরত ফেরেস্তা যেগুন দিয়ে গিলাজুন শিদাদুন মালাইকা, কট্টর মেজাজের মাথা গরম অলা ফেরেস্তা বিলে হদ্দে। এইল্লে বিয়াস্তর টিকিট বেইচ্চে দে এগুনরে দোজগর ফাট্টা লাল গরি গরি আনি, বারান্দা বেড়াই বেড়াই ফিছদি মারিবো দে সেঁক। আর বিয়াস্তর টিকিট বেচিবি নি, তোরে কন্ট্রাক্টরি দিয়ে হনে? বেশি তোর ন মাতের। আর উগ্গা দে চিল্লাই চিল্লাই হর, আপনারা জান্নাতের টিকিট পেয়েছেন? এইসব। ভালা গরি হ, কে কে ফান নাই হাত তুলেন। ওমা, 2 দিন বাদে দেই দে, বিয়াস্তর টিকিট বেচি দিবে দেই দে, আরেক জগতত গেলই গই, মাইয়াফুয়া উগ্গা লই দেই দে, দুনোজনর কাফর চুফর নাই। ইতে কাম চলার অইন্য মিক্কে। আর একজনে হদে, জাহাঙ্গীর হুজুর দেইক্কোস নি, ইতে হালিয়ে জান্নাতর টিকিট বেইচ্চে দে। আজিয়া হডে গেলই গই, আঁই হদি ইতে টিকিট আরেক্কান কাডি ফেলাই দেরি, অইন্য জগতর। হদ্দুর নিচে লামি গেইয়ে গই, এগুন চিন্তা গরো। হত বড় প্রতারক, চিটিং, বাটপার। এ বছর দুর্গা পূজা ন আইলে বুঝা ন যাইতো, হদুয়া ধর্ম বিয়ারি আঁরার দেশত আছে। উন ন মাতর কা? আঁত্তে এদ্দুর নিচে লামা ন ফরতো। হারে মালিকানা দিবো, হারে কুলিল্লাহুম্মা মালিকাল মুলক। আল্লাহ হারে মুলুকিয়ত দান গরিবো, রাজা বানাইবো, বাদশা বানাইবো, ইয়ান আল্লাহর জগতর লেখাইন্না আছে তো। উন ন মাতর কা? আঁত্তে যাইয়েরে দুর্গা পূজা, মূর্তিরে সইদা মারা ন ফরতো। মার, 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 মার। হত্ত হত্তর মতম, দাড়ি টাড়ি লই যাইয়েরে 10-15 জন মলই অল আত তুলি দিয়ে, আল্লাহ, আল্লাহ, তুমি আল্লাহর দরবারে শুকরিয়া আদায় করতেছি, এই দুর্গা পূজায় আসতে পেরে। খোদার লানত ন নডো। খোদার লানত ন না। বউত বড় বড় ডান্সার অল ফেল গিয়ে গই এ বছর মলই অলর নাইচত। দুর্গা পূজা নাইচ্চে দে এত হতর ফেট্টুয়া, চাংচুং। হতর ফেট। যেনে মাইয়াফুয়া নাচের ইবারে সামনে লইয়েরে ইবা ঘুরাইয়েরে ফেট তুলিয়েরে উডেদ্দে। আঁই মোবাইলত দেখিদ্দি। নসিব। বউত বড় বদনসিব এই ফুতাইনর উদ্দি। রসুল পাকে হদ্দে, সায়াতি জমানুন আলা উম্মতি। আঁর উম্মতর মইধ্যে এন এক্কান জমানা আই যাইবো গই। দল অইবো দে 73গো, ফেরকা অইবো দে হউয়ো? বেগ্গুন ইসলাম হইবো দে। হউয়ো? হ্যাঁ, উন ন মাতর কা? 73গো দল ফেরকা অইবো, বেগ্গুন ইসলাম হইবো। আঁর নবী হদ্দে 72গো দল, কুল্লুহুম ফিন্নার। 72গো দল অই যাইবো দে কুল্লুহুম ফিন্নার, জাহান্নামি। উগ্গুয়া দল যাইবো দে জান্নাতি, মা আনা আলাইহি ওয়া আসহাবিহি, আঁই এবং আঁর সাহাবায়ে কেরাম, আওলাদে রসুল সালেহিন যারা, ইতারা ফঁথ ইবা যিবা ধইরগে, ইবা অইলদে 1 নম্বর আহলে সুন্নত ওয়াল জামাত। বড় গরি হঅ, সুবহান। সুন্নি ছাড়া কেউ বেহেস্তত যাইতো ন। সুন্নি ছাড়া কেউ বেহেস্তত যাইতো ন। অই, আহলে সুন্নত ইতারা হইবো। লবণে চিনি এক লাগিলেও স্বাদত বেশ কমতো। এসে হন নি? ইতারা আহলে সুন্নত হইলেও লবণে চিনি ব্যবধান আছে। যদিও বা একই রকম লাগে। তাইলে আলহামদুলিল্লাহ, আঁরা বড় হইলে, আঁরা যে সুন্নি ফরিবারর মইধ্যে জন্মগ্রহণ গইরগি। সুবহানাল্লাহ হন না। আর এক্কানা বড় গরি হন। আজি ইসলাম দেখাইয়ে দে বাংলার রন্দরে রন্দরে, ইবা আল্লাহর অলি অলে। এন্ডে হনো গাট্টি অলে ইসলাম ন দেখায়। ইসলাম দেখাইয়ে দে অলি আল্লাহ অলে। 90 লক্ষ মানুষ মুসলমান গরাইয়ে দে বাবা খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাই। আল্লাহ এত মহব্বত গইরগি, এত কবুল গইরগি, যার মৃত্যুর টাইমর মইধ্যে কপালর মইধ্যে লেখা উডি গেইয়ে গই, খাজা হাবিবুল্লাহ, মাযা বিহুব্বিল্লাহ। সুবহানাল্লাহ। লেখা উডি গেইয়ে গই কপালর মইধ্যে। হত্তর বড় হইলে নসিব। 800 বছর আগে আইস্যে দে বাবা শাহজালাল। শাহপরান ইয়ামনি মুজাররদি। 800 বছর আগে আইস্যে দে বাবা শাহজালাল এই দেশত, বাংলার জমিনর কোনায় কোনায় ইসলাম ফোঁছাইবাল্লাই। এডে আঁরা বেগ্গুন ধুতি ফিন্দইন্যা আছিলাম দে। এইসব ন মাতর কা? এগুন আঁরারে ইসলাম দেখাইয়ে দে বাবা শাহজালাল। 360 অলির সর্দার, জাগায় জাগায় ফোঁছাই দিয়ে। এ সিলেটর জমিনত্তুন চট্টলার জমিনত আইস্যে ইসলামাবাদ। কোতোয়ালি নাই নে? এ কোতোয়ালি যিবা মোড় আছে, ইন্দি বাবা শাহজালালর পদার্পণ অইয়্যে, সিল্লা। ইন্দি কদম লাইক্যে। ইন্দি কদম লাকি, ইন্দি উগ্গো মাজার আছে, শাহ সুন্দর রহমতুল্লাহ আলাই। শাহ সুন্দর রহমতুল্লাহ আলাই, এ কোতোয়ালির মোড় ইবেত মাজার। ইয়ত্তুন শাহ সুন্দররে দায়িত্ব দিয়েরে ফোঁছি গেল গই দে চেরাগি ফার। এইসব ন মাতর কা? এই চেরাগি ফার ইসলামাবাদ ইয়ান গরি দে সুলতানুল আরেফিন খাজা বাইজিদ বোস্তামি রহমতুল্লাহ আলাই সহ রন্দর রন্দর ইসলাম এগুন জাগায় জাগায় ফোঁছাই দে আল্লাহর অলি অলে। সুবহানাল্লাহ। আজি এই আল্লাহর অলির মাজার ভাঙিবাল্লাই কত বড় প্রতিযোগিতা। মাজারত গিলাফ কা দের, মাজারত ইয়ান কা দের। এই যে মিলাদর বাঁশ ইবেত হঅর ফিন্দাই দে না? কি ইবেত শীত গরের দে না? ন মাতর কা? বাঁশ ইবেত যে হঅর ফিন্দাইয়ে, কি ইবেত শীত গরের দে না? ইবেন রসুলে পাকর মাহফিলত বাঁশ ইবা গাড়া গেইয়ে গই দে, বাঁশ ইবাও দামি অই গেইয়ে দে। ন মাতর কা? আল্লাহর নবীর মাহফিল ইয়ানত আরো কত হাজার বাঁশ, কত লাখ কোটি বাঁশ বাআরে ফরি ন লইয়ে? হঅর ফিন্দাইয়ে না? ন মাতর কা? মিলাদুন নবীর লই যেত্তে বাঁশ ইবা ফরি গেইয়ে গই, তইলে ইবা দামি অই গেইয়ে গই। শেষ পর্যায়ে ইবারে হঅর ফিন্দাইতে বাধ্য অইয়ে। তো যিবা আল্লাহর দরবারত কবুল অইয়ে, ইবার উদ্দি গিলাফ ইয়ান অটোমেটিক যাইগই। এক্কান বড় গরি ন কইলা দে। বুঝা ফরিবো। বড় ডাঁর জিনিস। এগুন যদি ন বুঝো, তইলে বুঝিবা দে শেষ। লাখো লাখো মানুষ মরে কাতারে কাতার, গনিয়া ফরিয়া দেখি 30 হাজার। অনরা নরম অই ন যাইয়ো, মনে অদ্দে বাতেল বেশ অই গেইয়ে, এদ্দুর ন ভাইব্বো, ইতারা ঘুরি ঘারি ওই 30 জনে গুন। আইজো আঁরা সুন্নি, শতে শত ভাগ সুন্নি এহনো দেশত আছে। ন মাতর কা? ঘুরি ঘারি ইতারা কয়েকজনে গুন, ঘুরি ঘারি অনরাত্তে বেশি মিক্কা লাদ্দে। বুঝছো? অনরাত্তে বেশি মিক্কা লাদ্দে, বাতেল হনে বেশ অই গেইয়ে নি, আইজো এদ্দুর ন অয়। এই আজি আঁরার এই প্রধানমন্ত্রী বেগম খালেদা জিয়ার ছেলে তারেক রহমান আইস্যে দে, লক্ষ লক্ষ মানুষ ন? অইছে হঅন না? তারা তো এক কোনার মানুষও নাই, এনে লাদ্দে। অইছে হঅন নি? বাতেলে তো এক কোনার মানুষও নাই, উনে এনে আঁরারে বিলকি মারেদ্দে। ন বুঝোস? ইতারা ন ফারেদ্দে এন্দুর উগ্গো টুপি ফিন্দাইয়েরে ইতারা গলাই ফেলাইবাল্লাই। ইতারা, ওই। আরে দুনিয়া। এন্দু ফাত্তি ন দিবো না। من تشبه بقوم فهو منهم। ইবা হাদিস শরীফ ন? হদে যার লই যার এই চলাফেরা যে বেশি, মহব্বত বেশি, তার লই তার হাশর। তুই যেত্তে এন্দু ফারা উজু মহব্বত বেশ বাড়ি যাইবো গই, তইলে এক কুয়ারে এঁডে লাইনত গলবি দেরি। এইসে হ। তোরও মূল্য দে চিতাত বোয়াই দন ফরজ অইয়ে। কারণ তুই যে লাইন লই ফেলাইয়স। হ ভাই, মসজিদর কাম অইলদে উজুরের, এইসে ন মাতের। মসজিদর কাম, মন্দিরর কাম বঅনের। ইয়া বঅনের গান মলই লই ফেলাই দে ভাই। এন গীতা ফরেদ্দে, বঅনায় কথা চরি শেষ। এইসে। বছর খাবারি 2-4 পয়সা মাইনষে দিতো দে গুন দুয়া মার্ডার অইয়ে। এ মলই অলে গীতা হমাস অইতে মুখস্থ গরের হইত ফাইত্তাম ন। তারার ধর্ম হাইয়ে হাইয়ে ইয়াঁর গুয়া খাই ফেলাইবাল্লাই। তারার গুয়া হাইয়ে হাইয়ে ইয়াঁর গুয়া দুয়া শেষ গরি দিবাল্লাই। বিরক্তি লার নি হনো? হনো হনো বিরক্তি লার না? এই লাইনর মানুষ তাইলে আত তুলি হই, হুজুর, আঁই একজন আছি। আঁই তোরে চাই দুই চাইর আর হইতে নি চাই। বড় বদনসিব। زندگی ایک راہ کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ صلاۃ یا زندگی ایک راہ کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ صلاۃ یا ایسی ہو جائے گی تیری حالت، کام آ گئی دولت نہ طاقت، چھوڑ کر اپنی اونچی حویلی، تجھ کو باہر نکلنا پڑے گا۔ زندگی ایک راہ کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ صلاۃ یا আল্লাহ আঁরারে কবুল গরক। বড় গরি হঅ। তইলে ভাই অল, মুরব্বি অল, টাইম চলেদ্দে বড় কঠিন। আঁরা শেষ জমানাত আই ফোঁছি গেই গই। এব্বারে শেষ টাইমত আই ফোঁছছি, শেষ জমানাত। ইমান রাখন কঠিন। দুনিয়াত প্রতারক বাড়ি যাইবো গই। তে ইয়াল্লাই ইকো হমাই দঅ, ইকো ডবল আওয়াজ বন্ধ গরি দঅ। তাইলে প্রতারক বাড়ি যাইবো গই, চিটিং বাড়ি যাইবো গই। আখেরি জমানা, আঁরা শেষ জমানাত ফোঁছছি। মাতদ্দে হনলে? কিয় ন মাইত্তো, আদব রক্ষা গরো। আজি বৃহস্পতিবার জুমার রাইত বেশি বেশি গরি দরুদ শরীফ ফরিবান দে। আঁর নবীর রওজা মোবারকত্তুন ফর্দা খুলি উম্মতর চেহারা উজু চাই থাকে হদ্দে। নামাজ, রোজা, হজ, জাকাত এগুন অইলদে আমল। দরুদ শরীফ অইলদে কবুলিয়ত। হনো মিক্কা বাজা ন থাকে হদ্দে, ডাইরেক্ট আল্লাহর দরবারত কবুল। বড় গরি হঅ না। তে ইয়াল্লাই বেশি বেশি গরি দরুদ শরীফ ফরিবান বৃহস্পতিবারর রাতিয়া। আষ্টজন মানুষর শরীল ফইস্তো ন। এডের মইধ্যে যে ব্যক্তি জুমার রাইতত মরি যাইবো গই, ইতার শরীল ইয়ান কবরে ইজ্জত গরিবো হদ্দে কিয়ামত ফইয্যন্ত। ইয়ান এত ইজ্জতর রাইত। শবে কদরর রাইতত্তুনও বড় হদ্দে, বিশিত বেরগে রাইত ইবা। কিয়া? এই রাইতর মইধ্যে নুরুন নবীর নূর মোবারক ইন সৃষ্টি গরি গিয়ে। বউত বড় বড় হইতে। তে ভাই অল, মুরব্বি অল, হায়াত যারগই, সময় যারগই, নামাজ ফাঁচ অক্ত ফরা ফরিবো। হুজুর, আঁই কিচ্ছু ন জানি। এডে কিছু জানা ফইত্তো ন। তুঁই জানিলেও 50 বছর ন ফার অইতো। 50 বছর তুঁই চার দোয়ানত হাডাই দিয়ো দে। অইছে হন নি? তুঁই জাইনতে জাইনতে ফুরা যুদি নামাজর অদে অদে বেগ্গুন শিখতে যঅ, তোঁয়াত্তে আর মসজিদত আইয়ন ফইত্তো ন, এদ্দুরত্তুন কবরস্থানত যাগই ফরিবো। তে ইয়াল্লাই মুয়াজ্জিনে যেত্তে আজান দেয়, ইজা নুদিয়া লিসসালাহ। মুয়াজ্জিনে যেত্তে আজান দিয়ে, এডে হাইয়া আলাস সালাহ উগ্গা শব্দ হয় না ন হয়? মানে হাইয়া আলাস সালাহ মানে নামাজের দিকে আসো। হাইয়া আলাল ফালাহ মানে কল্যাণের দিকে আসো। ডাক দিয়ে দে মুয়াজ্জিনে। আঁর রসুলে হদ্দে ইবা ডাক মুয়াজ্জিনর ন, ইবা ডাক কার? ন মাতর কা? আল্লাহর ডাক। তো হনো ব্যক্তি খালত, কুলত, বিলত, জবিনত, সামানত, দোয়ানত বই লইয়ো, মুয়াজ্জিনে ডাক মাইরগে হাইয়া আলাস সালাহ। এনে হত্তাও লই মত্তর মসজিদ উজু আঁডা দিত্তাইল্লে। ওডা সোলাইমান, তুই হডে যর? হদে মসজিদত যাইদ্দে। হদে তুই তো কিচ্ছু ন জানস। হদে হাইয়া আলাস সালাহ, আল্লায় ডাকের দে ইয়াল্লা যাইর গই দে। হদে এই নিয়ত্তান যার ভিতরে আই গেইয়ে গই, এক এক কদমে জীবনর গুনাহ মাফ অওয়া শুরু অই গেইয়ে গই। আঁই কিচ্ছু ন জানি, কিন্তু আল্লায় ডাকের দে যাইর গই দে। হার ডাক? আল্লায় ডাক দিয়ে দে, আঁর নবীয়ে কইয়ে দে আল্লায় ডাকের দে। এই ডাক দিয়ে দে ইয়ানর লাই মসজিদত যাইর গই দে। আঁর নবীয়ে কদে, যে লাস্তা উয়া দি ইতে যার, কিয়ামতর দিন লাস্তা ইবা তার ফক্কে সাক্ষী দিবো। অরে লাস্তায় সাক্ষী দিবো দে ন। ঠেঙের নিচে, জুতার নিচে যে ধুল বালু বাইজ্জে, এগুনো তেঁইর ফক্কে সাক্ষী অইবো হদ্দে। বুঝত আইয়ের না? তিয়ালে কিচ্ছু ন জানিলেও মসজিদত যাইবা গই। হ ভাই, কিছু ন জানি না, আল্লাহ আল্লাহ গরি সইদা দিয়ুম দে এরি। হদ্দে আছে দে না? আল্লাহ আল্লাহ গরি কি দিয়ুম? সইদা দিয়ুম। এ দূর মসজিদত গেলেই আল্লাহু আকবার। নিয়ত বাঁধি যেত্তে সিজদাত ফরি যাইবা। নিয়ত বাঁধি যেত্তে সিজদার মইধ্যে ফরি যাইবা। ফেরেশতারে আল্লায় শিখাই দে, ইতে জবিনত লুডাই ফরি গিয়ে নি হ। হদে ফরি গিয়ে, হদে তইলে গোডা আল্লার জবিন্নান তার ফক্কে সাক্ষী গরি দঅ। ইয়াল্লা কিছু ন জানিলো, ইন কি লাগাইয়ে দে আতত বাজের দে। জেহাদি শাহ মাইক সার্ভিস, হই দি মিডিয়াত গেইয়ে গই। আবার তাই খুলি ফেলাইর। আতত বাজের তো, টইনর অইলে তেতন আর যাইতো গই। হই ফেলাই, মিডিয়াত গেইয়ে। তোর ইবা বার অইবো দিশে মিক্কে, হাজির আট। আনোয়ারা। তইলে ইতে নুন দার হতা। আতত বাজের দে হইদ্দে। আঁরা সুন্নি অল বোতা ন অডো। এক্কানা লারা সারা ফরার। ইতারা তো হদে ন বুঝর কা? এর দূরত ইতে বেড়াই বই লইয়ে। আঁরাত্তে এক্কান লরা সারা ফরার। ইতে তো বেড়াই মতম সক্কাড়ার নারার দে। বোতা গো তো, হনো দরুদ শরীফ নাই, সুবহানাল্লাহ নাই, কিচ্ছু নাই। আঁরা উজুর আলাদা না, না। এইল্লা দুইবার আইয়ো, এই লাচ্ছারা গইত্তে গইত্তে আল্লাহ ইশারা ইবা বলে টইনর ন বানাস। সালাতুন ইয়া। হই দিয়ে আবার চিন্তা গরা ফইত্তো ন। লাইনত গিয়ে গই। তোর বারা অই যাইবো গই। সালাতুন ইয়া। দর গরি ফেঁসাই ধরে খুলি ন ফারিবি লেখেন। সালাতুন ইয়া। অনরার দরুদ শরীফে আঁর নবী খুশি অইতো ন। যে উচ্চ স্বরে মহব্বত গরি দরুদ শরীফ ফইরগে, দরুদ শরীফ ফরনর উয়ারে উয়ারে গুনাহ অল ঝরনত থাকে বিলে হদ্দে। সালাতুন ইয়া। বিরক্তি লার না? ওয়াজ যেগুন দির এগুন ইমানের ওয়াজ, এগুন যেতে গইত্তো নং কঠিন ওয়াজ। মিডা লালচি হতা কইয়েরে উজুর যাইবো গই দে। এডে উজুর আছি দে আঁরা তিনজন। এই! উজুর আছি দে কজন? এডে গালত বাইজ দো ন, যেদ্দুর যেই টাইমত জোয়াব এই টাইমত দি ফেলা দে। একজন জাহাঙ্গীর উজুর, একজন আঁরার নূরে বাংলা উজুর, একজন আঁরার আবুল কালাম বয়ানি উজুর। আঁরা কজন? এডে আঁরার গলাত ছুরি দিলেও আঁরা হতাগুন কইয়েরে যাইয়ুম গই। এডে মিডা লালচি ধরি মান নাসুই ফানি কামি এনে কুন ইবাই ন গরে। আঁরা ন গরি। কারণ ক্ষণস্থায়ী জিন্দেগি। উজুর কজন? তিনজন। উন গলাত ছুরি দিলেও আঁরা কইয়েরে যাইয়ুম গই। এসে ন মাতের। একজন জাহাঙ্গীর উজুর, আর একজন নূরে বাংলা উজুর, আর একজন আঁরার উজুর আবুল কালাম বয়ানি উজুর। আঁরা উন এক ক্যাটাগরির গোডা চট্টলা জমিনত উন মার্কা মারা অই গেইয়ে গই। মার্কা মারাইন্নে। ইয়াল্লা আঁরার কেউ ডাক ন দিস, আজি উজুরর উদ্দো ফাই ফেলাইলে কাম অই যাইতো গই। অয়। তইলে খবরদার, আঁরা বাতলর লই মিডা লালচি হতা ন কই, আঁরা সুন্নি মলই আঁই কদুয়া গুনরও মোনাফেক হিসাবে সাব্যস্ত গরি। মিডা মিডা হতা কই, উন দে দেন দুবারাও মিলাদ গরিত ফারিবো। উন এডেও মিয়ে গেইয়ে গই। হদে উন কিয়রে গাইল ন দে, ফাইছো? হদে উন কিয়রে গাইল ন দে, উনর দুশমন নাই। হযরত আলী রাদিয়াল্লাহু হদে যার দুশমন নাই, ইতার মতো মোনাফেক দুনিয়াত নাই। কারণ হক হতা কইতে গেলে দুশমন বাড়িবো। উন ন মাতের কা? হক হতা কইতে গেলে, তুই আল্লাহ হযরত আলী রাদিয়াল্লাহু হদে যার দুশমন নাই, ইতার মতো মোনাফেক আর কেউ নাই। তুই আল্লাহ দোয়া গরিগো, আল্লায় যেন আঁরার জান মালরে হেফাজত গরে। ইমানি মৃত্যু, ইজ্জতের মৃত্যু। আল্লায় যেন আঁরারে দান গরে মতো। জুমার রাইতর মৃত্যু যেন আঁরারে কবুল গরে। রমজান মাসর মৃত্যু যেন আঁরারে কবুল গরে। বড় নিয়ামত। তইলে আজি আঁরা বুরুমছড়াবাসী, আঁরা ভাইগ্যবান, বড় খোয়াইল্যে। আঁরা বড় ধইন্য। আজিয়ার মাঠ ধইন্য, ফারা ধইন্য, এলাকা ধইন্য অই গেইয়ে গই রসুল পাকর এই মাহফিল। এই আনোয়ারার জবিনত আঁরার বাবা মহসেন অলিয়ারে আঁরা ফাই ফেলাই। বড় গরি হঅ না, ঠিক নে? বাবা মহসেন অলিয়ারে আঁরা ফাই। গোডা আনোয়ারা ইয়ান নূর অই গেইয়ে গই। কেয়ামতর দিন অলি আল্লাহ অলরে আল্লায় এখতিয়ার দিবো। অলি আল্লাহ, অলি আল্লাহ মানে আল্লাহর বন্ধু। অলি আল্লাহ মানে আল্লাহর বন্ধু অলরে আল্লায় এখতিয়ার দিবো। ও আঁর বন্ধু অলি আল্লাহ অল, তোঁয়ারা বউত দিন তোঁয়ার ভক্ত মুরিদান লই আঁই আল্লাহর প্রশংসা গরিগো, আঁর হাবিবরে সালাম দিয়ো, আঁর হাবিবর প্রশংসা গরিগো। যঅ, কিয়ামতর দিন তোঁয়ার ভক্ত মুরিদান লইয়েরে জান্নাতত ঢুকি যঅ গই। আল্লায় এখতিয়ার দিবো কিয়ামতর দিন। আর মলই ফেট্টো হদুয়াই কি হঅর? ওবা, কিয়ামতর দিন নবী অলর কিয়ামত চলিবো। ইয়া নফসি, ইয়া নফসি হইতে হইতে ফরান যাইবো গই। এরে আল্লাহর অলি কি ইরিবো? তো তুই ফেট্টো অই কি ইরর দে? নবী অলর কিয়ামত গেলে তুই কি ইরর দে বই বই? তো তোর হতাগুন উনো ন তো, ফালতু হতা। যেডে নবী অলর হতা কিয়ামত চলিবো বিলে হঅর, নবী অলর কিয়ামত চলিবো, তো তুই কি ইরর দে? তো তার হতা উনন বেকার ন অইয়ে? হত বড় বদনসিব অলা মানুষ চিন্তা গরো ভাই। হত বড় বদনসিব। আল্লায় আঁরারে বুঝিবার তৌফিক দউক, আমিন হঅন। বেলায়ত হারে হয়, এইল্যা এক্কান ঘটনা ইউটিউবত আর একবার হইলাম, আবার খিয়াল গরো। হয়েক্কান হতা হইয়ুম, খিয়াল গরন, সময় যেদ্দুর আছে। আর তো অধিকাংশ মাহফিল মইশখালীর মইধ্যে। ছোড মইশখালী, বড় মইশখালী, মতারবাড়ি। ইন্দি আবার ক্যাম্প ফেলাইয়েরে, রোহিঙ্গা ক্যাম্প ফেলাইয়েরে, সাবরাং, হোয়াইক্যং, ঠেংখালি, নেটওয়ার্ক ফইয্যন্ত নাই কেউ। ও চাকঢালা।